你也毋係分大家壞做事係？做麼愛分公司為著𠊎一儕人破例？ 係咩係咩，陳貴姨啊，係有週休二日，𠊎啊就係週休三日。 無想，𠊎今晡日這case做到若爸呢，若爸也做了好無？ 公司還有別人知無？ 分公司知有麼个相關係？ 𠊎在公司做事，𠊎爸爸頭腦背摎公司搶生理，𠊎就講做仰會做人哦？𠊎哦，仰會有好日仔過？ 不錯啊，這樣很好啊，裡外通吃，兩邊都可以賺。 哦，你正出現，嘴莫恁壞好無？ 好嘴就毋係正身咧。像勝哥，嘴就當好，佢毋會講啊。 恁仔𠊎就安心了。 調養，調養，調養。調養，調養，調養。佢正出院，這下還在屋下調養身體。佢正出院，這下還在屋下調養身體。佢正出院，這下還在屋下調養身體。他剛出院，現在還在家裡調養身體。他剛出院，現在還在家裡調養身體。他剛出院，現在還在家裡調養身體。服務，服務，服務。服務，服務，服務。在百貨公司做店員，對人客服務愛周到。在百貨公司做店員，對人客服務愛周到。在百貨公司做店員，對人客服務愛周到。在百貨公司當店員，對客人服務要周到。在百貨公司當店員，對客人服務要周到。在百貨公司當店員，對客人服務要周到。明明，明明，明明。明明，明明，明明。若目鏡明明就放桌項，還講尋毋著。若目鏡明明就放桌項，還講尋毋著。若目鏡明明就放桌項，還講尋毋著。你的眼鏡明明就放在桌上，還說找不到。你的眼鏡明明就放在桌上，還說找不到。你的眼鏡明明就放在桌上，還說找不到。堅持，堅持，堅持。堅持，堅持，堅持。開會个時節，佢當堅持自家个想法。開會个時節，佢當堅持自家个想法。開會个時節，佢當堅持自家个想法。開會的時候，他很堅持自己的想法。開會的時候，他很堅持自己的想法。開會的時候，他很堅持自己的想法。輪班，輪班，輪班。輪班，輪班，輪班。阿哥上班个工廠需要輪班。阿哥上班个工廠需